ขกุลเต้าพญาพหาเศรษฐีนั้น ก็ย้อนว่าจาติก่อนปางหลัง ได้มีใจ๋ยินดีเซิ่งกุศลกรรม มีต้นว่าได้หื้อตานรักษาศีลบ่ขาด ได้เกิดมาจาตินี้จึงได้อยู่สุขสวัสดิ์ดี ก็เปื้ออั้นแล ปุคคละญิงจายผู้ใด เกิดมาได้มาตกตุ๊กข์ยาก หาเข้าของเงินคำบ่ได้ดังอั้น เมื่อจาติก่อนมันมีเข้าของเงินคำมากนัก เต้าว่ามีใจ๋ตระหนี่อันบ่ฮู้จักกิ๋นจักตาน ก๋านได้มาจาตินี้จึงเป๋นคนยากไร้เข็ญใจ๋ ก็เปื้อแล ดูรากัตตัน ต้านตังหลายต้านพราหมณ์ ปุคคละญิงจายตังหลาย ผู้ใดเกิดมามีอายุมั่นยืนยาว หาพยาเปียธิบ่ขาด อันโลกาบ่ได้นั้น ย้อนว่าจาติปางก่อนปางหลัง ได้หื้อตานรักษาศีลบ่ขาด กั๋นว่าได้เกิดมาจาตินี้จึงมีอายุมั่นยืนยาว บ่มีพยาธิโรคามาเบียดเบียนสักเตื้อแล ปุคคละญิงจายตังหลาย ผู้ใดเกิดมามีพยาธิบ่ขาด กิ๋นยาหลายปากก็บ่หาย อายุก็มาหมิ่นสั้นปานนาต๋ายนั้นเล่า ก็ย้อนว่าจาติก่อนเก่าเกิดเป๋นคนได้กระตำกรรมอันหยาบจ๊าฮึกหนา กั๋นว่าได้เกิดมาจาตินี้จึงมีโรคาพยาธิมาเบียดเบียนบ่ขาด มีอายุก็สั้นปันต๋ายเปื้อแล ปุคคละญิงจายผู้ใด ได้เกิดมามีหูต๋าอันหนวกบอดนั้นเล่า ก็ย้อนว่าจาติก่อนเก่าปางหลังได้เกิดเป๋นคน บ่ได้สร้างกุศลเตตานะสักเตื้อแล มันหันยังภิกขุเจ้าและสามเณร มาบิณฑบาตหันคนตุ๊กข์ยากมาขอตานดังอั้น มันก็ตะเลแสงบ่ฮู้บ่หัน ย้อนว่ามันกั๋วจักได้หื้อตาน ก๋านได้เกิดมาจาตินี้จึงมีหูต๋าหนวกบอด ก็เปื้ออั้นแล ดูกราต้านพราหมณ์ คนเกิดมาจาตินี้เป๋นดี มีเข้าของเงินคำมากนัก กั๋นจะกิ๋นก็เสียดาย กั๋นจักตานก็กั๋วเข้าของวายวอดเสี้ยงนั้นเล่า ก็ย้อนว่าจาติก่อนเก่านั้นได้เกิดเป๋นคน มีเข้าของมากนัก เต้าวันตระหนี่ไว้ บ่ฮู้จักกิ๋นจักตาน ได้เอาเข้าของเงินคำ ไปฝังไว้ตี้จอมปลวกใหญ่เมินนาน กั๋นว่ามันได้มรณา ก็ได้เกิดเป๋นงูเฝ้าอยู่โจยังจอมปลวกอยู่บ่เมินนานหลายจาติ กั๋นกรรมเวรเสี้ยงขาด ได้มาเกิดเป๋นคนจาตินี้ แม้นจักมีเข้าของเงินคำ สัมปันติมากนัก ก็บ่อาจจักกิ๋นและใจ๊ได้ ก็เปื้ออั้นแล ปุคคละญิงจาย ผู้ใดเกิดมามีผญาปัญญาเฉลียวฉลาดดังอั้น ก็เพราะว่าเป๋นคนมีใจ๋อันหุมกิ๋นหุมตานดังอั้น แม้นจักหาปุคคละผู้ใดได้เกิดมาเป๋นป้อย หาผญาปัญญาบ่ได้ ปุคคละผู้ใด มีใจ๋อันหยาบจ๊า มักกระตำบาปก้าสิ่งเดียวกั๋นว่ามันได้ต๋ายจากเมืองคน ก็ย่อมเอาต๋นไปสู่อบายภูมิตังสี่ มีมนรกเป๋นต้น ดูกราต้านพราหมณ์ ปุคคละญิงจายผู้ใดมีใจ๋ใส่จื้นจอบประกอบไปด้วยตางดี มีหื้อตาน รักษาศีลฟังธรรมเว้นจากกรรมตังห้า กันได้ต๋ายจากพรากหน้าจากเมืองคนก็ย่อมเอาต๋น ไปเกิดตี้น้อยห้องฟ้าเลิศเมืองสวรรค์ ภควา อันว่าพระพุทธเจ้า กันได้สำแดงพระธรรมเตสนาดวงผาเสริฐนี้แล้ว พราหมณ์ก็มีใจ๋จมจื้น ยินดีก็นอบน้อมไหว้พระพุทธเจ้าด้วยตี้ตี๋นเต๊างาแห่งก็จะอำลา ขึ้นสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา พระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าปุคคละญิงจายผู้มีผญา จักผาถนาเอาสุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้วดังอั้น ควรกระตำบุญแต๊แล บุญเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย บ่มีตี้สงสัยแล อันว่าปุคคละผู้ใดมีใจ๋ใสศรัทธา ได้ปู๋จาธรรมดวงผาเสริฐนี้มาตานก็ดี อุทิศส่วนบุญส่วนกุศล ไปหาป้อและแม่ ญาติกาปี้น้องอันต๋ายไปสู่ปรโลกไปนา ก็ดี ก็จักมีผละอานิสงส์มากนักแล เตสนา ในเมื่อแล้วธรรมเตสนา ส่วนปัณณาสัตว์ตังหลาย มีภิกขุภิกขุณี อุบาสกะอุบาสิกาตังหลาย ได้เถิงธรรมวิเศษ มีพระเปตว่าโสตาผละ ผละต๋ามบุญสมภารแห่งต๋นอันได้ติกามาแต่ก่อนก็มีโดยประก๋านดังกล่าวมานี้แลนา มหาวิปาจตัง จาตกัง นิฏฐิตัง กิริยาอันเตสนาธรรมดวงผาเสริฐอันจื้อว่า มหาวิบากก็บังคมสมเร็จเสด็จ บรรดาญาติโยมสาธุชนพุทธบริษัทตังหลาย ได้สดับตับฟังพระธรรมเตสนา เรื่องมหาวิบากจบลงไปเป๋นตี้เรียบร้อย อาตมาภาพก็จะได้สรุปธรรม หื้อบรรดาศรัทธาญาติโยม ได้เป๋นแนวทางในก๋านยับยั้งชั่งคิด มีสติตั้งมั่นมุ่งมั่น ในสติของตั๋วเองว่า ธรรมของพระพุทธเจ้านั้น อาทิกัลยาณัง ธรรมไพเราะในเบื้องต้น มัชเชกัลยาณัง ธรรมไพเราะในท่ามกลาง ปริโยสานะกัลยาณัง ธรรมไพเราะในตี้สุด ได้แสดงธรรมจบลงไปแล้ว ก็กล่าวเถิงว่าคนตังหลายตังปวงตี้เกิดมา ทุกภพทุกชาติ หากว่าได้มีก๋านฮักษาศีล เมตตาภาวนา ฟังเตสน์ฟังธรรม ก็จะเป๋นบุคคลตี้มีความพร้อม คนไหนตี้ขาดศีล ขาดก๋านหื้อตาน ก็จะบ่มีผิวพรรณวรรณะผ่องใส มีแต่โรคภัยไข้เจ็บ ประกอบไปด้วยว่า บ่ได้กิ๋นได้ตานก็หางุกหาเงินหาทองยากลำบาก ไปตางใดก็บ่มีคนเจื้อคนถือ บุคคละบุคคลใด ตี้หูต๋าหนวกบอด เวลาเปิ้นมาขอตานแซงบ่ฮู้บ่หัน แซงบ่ได้ยินนะ ก็เกิดมาจาตินี้ก็ตึงหูต๋าหนวกบอด ถ้าหากว่าญาติโยมอาตมาภาพได้เตสน์ไปก็ สิ่งสำคัญคืออย่างเนี้ยญาติโยม เฮาต้องมีศีล ศีลตี้ญาติโยมก็คือศีลห้า เว้นจากก๋านบ่ฆ่าสัตว์ เว้นจากก๋านบ่ลักทรัพย์ เว้นจากก๋านบ่ประพฤติผิดในกาม เว้นบ่พูดส่อเสียด บ่พูดเพ้อเจ้อ บ่พูดคำหยาบ บ่ใส่ร้ายป้ายสี นะ ปฏิทินนินทา บ่เล่าหน้าจาวขวัญ บ่แต่งหลังกั๋น เป๋นต้น แล้วก็ศีลข้อห้านั้นก็คือก๋านตี้เฮาต้านตังหลายบ่ยุ่งอบายมุข กัญชายาเสพติดทุกอย่าง สุราเมรัย ประพฤติศีลประพฤติธรรมแล้วเฮาจะมีความสุข แล้วก็มีก๋านหื้อตาน นะ เจริญสมาธิภาวนาในก๋านตี้เรียกว่าสวดมนต์ไหว้พระเป๋นสิ่งสำคัญนะญาติโยม ดังนั้นก็ขอฝากกับบรรดาญาติโยมต้านสาธุชนตี้ฮับฟังพระธรรมเตสนาในโอกาสนี้ ทีนี้ก็มีคุณโยมนาชากาแฟ ได้โทรศัพท์เข้ามาทางไลน์ บ่ได้โทรศัพท์ ข้อความเข้ามาเป๋นข้อความร่วมบุญนะ ก็คงจะเตสน์ธรรมผูกแน่นเนาะ ก็อธิษฐานภาวนาตานหื้อป้อเกิดแม่เกิดเจ้ากรรมนายเวรนะโยมเนาะ ถ้าหากว่าฮับฟังอยู่ขณะนี้หรือว่ากำลังกระทำขายของขายครัว ก็ตรวจน้ำไปตวยเน่อ นะ ก็อาตมาภาพจะได้ปั๋นปอนลวดไปตวยกั๋น นะ โอกาสนี้ก็ศรัทธาญาติโยมอยู่ยังบ้านตังจองเฮาก็หยาดน้ำไหม้ตานซึ่งกั๋นและกั๋น ในโอกาสนี้ โดยพร้อมเพรียงกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา บุพพะบุปผา ราชะทะนัง จตุปัจจัย ไตยวัตถุ ตานะปะตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีและอัจจะในวันนี้ก็หากเป๋นวันดี สรีสุขะมังคะละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลายบัดนี้หมายมี แม่กองพันตุ่มจีน พร้อมด้วยบรรดาครอบครัวของต้าน ปู๋จารสธรรมเตสนา จื้อว่ามหาวิบากเตสน์เตสนา อุทิศไปหาป้อเกิดแม่เกิดเจ้ากรรม และนายเวรเตวบุตรเตวดาสัมภเวสีวิญญาณเร่ร่อน และขอฝากไว้ทำบุญกับต๋นกับตั๋วไว้ปายปากหน้านั้นจุ่งจักมีเตี้ยงแต๊หลี บุญญาราศี อันหมายมีต๋นตั๋วของมูลศรัทธานางคณาพร ป้อเกิดแม่เกิดเจ้ากรรมนายเวร เตวบุตรเตวดาเจ้าตี้เจ้าตาง เจ้าดินเจ้าแดนเจ้าหอเจ้าเฮือนไว้กับต๋นกับตั๋วไว้ปายปากหน้า เนื่องในก๋านทำบุญประเพณี เดือน 12 ออก ประเพณีตานธรรม ในโอกาสบัดนี้ แม่กองพันตุ่มจีน นางคณาพร ปอกคำ หรือนาชากาแฟ ก็น้อมถวายเป๋นตาน ก็ขอหื้อเขาเจ้าข้าตี้กล่าวนาม ก็ขอหื้อได้กิ๋นได้บริโภคไปรอดเมื่อเจ๊า ก็ขอหื้อเป๋นข้าวงายไปรอดเมื่อยามเมื่อขวาย ขอหื้อเป๋นแผ่นเสื้อแผ่นผ้าไปรอดเมื่อลูน บ่ายามเมื่อล่า หื้อเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ไปรังก๋านบุญเฮือนสะเปาคำลำผาเสริฐ นำต๋นตั๋วตี้ได้กล่าวนามมาได้กี่ค่ำ จากองคสงสารปันรอดปันเถิงเวียงแก้วอมตะมหาเนรปานนั้นจุ่งจักมี ต๋ามบทบาทบาลีองค์สรีสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาเป๋นคาถา ยัญจะโข ทักขิณาทินนา สังฆามิ สุปฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะ ทานาโส อุปะกัปปะติ โส ญาติธัมโม จะ อายัน นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสูตัง อะนะปะกันติ กุศลกรรมตังหลายตี้ต้านตังหลายได้กระทำบำเพ็ญบุญกุศลอันหมายมีแม่กองพันตุ่มจีนพร้อมด้วยคณาพร ปอกคำ หรือว่าโยมนานชากาแฟได้ทำบุญทำตานในทีฆากาละวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลไปเตี่ยมไปแต้มหื้อต้านตังหลายได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากเสียตุ๊กข์โศกโรคภัยไข้เจ็บ จะได้มีสิ่งใดมาก้ำปากายอุปสรรคปัญหาทุกสิ่งทุกอย่างอย่างก็ดี ก็ขอหื้อคลายจากเนื้อจากตั๋วจากต๋น หื้อได้อยู่เย็นเป๋นสุข ไปในทีฆากาละวันนี้ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ได้หลี จายะตุภวัง จายะมังคะลัง จายะวินัสสะตุ จะ เตชะสา จายะสิทธิ ธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จะตุปัจจัย ทานัง อุทธิสสะ ธะนัง นิพพานัง ปะระมัง สุขัง หื้อสุขทุกปี๋ หื้อดีทุกครา หื้อสุขอุรา หื้อมีลาภาโจคใหญ่ หื้อสุขก๋ายสุขใจ๋ กึ๊ดสิ่งใดสมปอง อย่าเจ็บอย่าจ๋น อย่าหม่นอย่าหมอง หื้อร่ำรวยเงินทอง ได้ฮับเงินทอง ได้เข้าได้ของ ถูกหวยรวยแชร์ กู้ผู้กู้คนเน่อ ต้านเจ้าภาพทุกท่านทุกคน ในโอกาสบัดนี้ ญาติโยมและต้านตังหลาย ได้ฮับฟังไปแล้ว และได้ฮับก๋านอนุโมทนาหื้อปอนไปเป๋นตี้เรียบร้อยแล้ว ต่อไปนี้ก็คงจะได้ฮับฟังธรรมสุวรรณกัสสปะบัณฑิต ในผูกตี้สอง กัณฑ์ตี้สอง ญาติโยมตังหลายก็มีเจ้าภาพแม่ครูเหรียญทองจันที ได้ร่วมทำบุญมา 500 บาท แม่จรัสศรีดีทิศ 40 บาท ธรรมมหาวิบากตะกี้นั้นก็มีแม่กองพันตุ่มจีน จากบ้านวิเวกวนาราม อำเภอสันทราย จังหวัดเจียงใหม่ หลังมหาวิทยาลัยแม่โจ้ ร่วมทำบุญ 300 บาท นางคณาพร ปอกคำ หรือว่าโยมนาชากาแฟก็ 100 บาท ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับกุศลเจตนาของคณะศรัทธาญาติโยม สาธุชนตังหลายตี้กระทำบุญกระทำกุศลต๋ามฟักมาหาได้ ญาติโยมตังหลายเน่อ วันพรุ่งนี้อาตมาภาพจะได้เตสน์ธรรมเปตพลีนะ เปิ้นจะปิดประตู๋ จะไขประตู๋ปิดแล้วเน่อ เดือนดับวันตี้ 14 นะญาติโยม ตึกใจ๋ได้ตายใจ๋ถูก หลุดไปเหีย บ่ได้ตานสักกำปี๋นี้ ใค่ตานก็แจ้งความประสงค์จำนงหมายเน่อ วันพรุ่งนี้ก็มีแม่กิ่งแก้วจากบ้านก่อม่วงนะ เปิ้นจะตานธรรมเปตพลี เดือน 12 เป็ง คนเฒ่าบวกก๊าง อุทิศไปหายังป้อหลวงยุทธนะ ปัญญานะ ปัญญาใจเนาะ ในโอกาสนี้ก็ได้ร่วมบุญร่วมกุศล อุทิศไปหายังเจ้ากรรมนายเวรตวยนะ ญาติโยมท่านใดตี้อยากจะร่วมเป๋นเจ้าภาพฮ่วมกั๋น หื้อฮอมต๋ามบุญกุศล 10 บาท 20 บาท 50 บาท 100 บาท ต๋ามเจตนา ออนไลน์มาได้เนาะญาติโยมนะ อาตมาภาพก็บอกกล่าวหื้อกับบรรดาญาติโยม กึ๊ดจะได้ต๋ายจะถูก อย่างธรรมวันนี้ ผูกตี้สอง กัณฑ์ตี้สองนี้ก็มีเจ้าภาพ แม่ครูเหรียญทองจันดี 500 บาท แม่จรัสศรีดีทิศ 40 บาท เปิ้นก็โอนปัจจัยมา อันนี้ก็เรียกว่าทำบุญแบบออนไลน์ บ่าเดี่ยวนี้เป๋นอั้นหมดอะ ญาติโยมตังหลาย เฮาจะมาหากั๋น จะไปหากั๋นนี่ บ่ต้องเสี้ยงน้ำมันรถน้ำมันลา โอนออนไลน์ ก็ป๊าบเข้ามาในบัญชีนะญาติโยม อันนี้บอกกล่าวหื้อบรรดาญาติโยมป้อแม่ปี้น้องตังหลายตวยเน่อ ว่า เอ๊ะ พระอาจารย์แก่น ได้เอาปัจจัยเหล่านี้จะไปไหน ก็บอกว่าวันตี้ 23 ตุลาคม เปิ้นจะมีถวายผ้าป่าของข่วงแก้วอาราม ข่วงธรรมนะ ตี้ในส่วนของหอคำพญามังรายนะ เพื่อเป๋นก๋านบำรุงรักษาแห่งก๋าน ผู้ตี้ควบคุมดูแลรายก๋านหื้อเฮานะ เปิ้นก็จะตอดผ้าป่าแล้วก็สนับสนุนเงินเหล่านี้ อาตมาภาพก็แจ้งไปยังพระครูวัลลภ นามวงศ์พงษ์แล้วว่า ได้กระทำบุญกระทำกุศลนี้ตั้งไว้ 10,000 ก็จะเตสน์ธรรมเนี่ย ญาติโยมตังหลาย ก็จะฮอมไปปักเนี่ย วิดเหลือเต้าใดก็จะเพิ่มเติมเอา แต่นี่ก็ได้หลายบาทหลายปัจจัยละ ญาติโยมก็ปากั๋นมามากปวงหลวงหลาย 10 บาท 20 บาท 50 บาท 100 บาท อาตมาภาพก็ใจ๊พลังเสียงในก๋านเตสน์แผ่กุศลหื้อญาติโยมตี้ได้เป๋นเจ้าภาพเนาะ ดังนั้นแล้วก็ญาติโยมตังหลายตี้อยู่ตังบ้านตังจอง ได้ฮับฟังแล้วกึ๊ดจะได้ต๋ายจะถูก ผูกสุวรรณกัสสปะบัณฑิตก็จะร่วมก็เจริญพรได้ จะร่วมเตตปาลีในวันพรุ่งนี้เตี้ยงวัน ก็เจริญพรได้ ร่วมบุญได้ 10 บาท 20 บาท 50 บาท 100 บาท ต๋ามเจตนาของคณะศรัทธาญาติโยม เจริญพรแม่กองพัน ทุ่งจีน ฮัลโหล แม่หรี่วิทยุก่อนแม่ แม่หรี่แล้ว แม่ฟังได้แล้วเนาะ เรียบร้อยแล้วเนาะ หยาดน้ำแล้วแม่เนาะ ได้แล้ว นมัสการแม่จามนะ ลูกนี้แม่ก็ขอร่วมไปอีก 100 บาทท ำ อ๋อ 100 บาท เปตพีนะ เดี๋ยวเนี่ยแม่จะให้ลูกโอนไปให้ ได้ ไม่เป็นไร อนุโมทนาแม่กองพัน นมจีนแล้วนะ จ้า สาธุการ สาธุการ ถ้าเป็นไปได้ เป็นไปได้ พระอาจารย์ นมัสการพระอาจารย์คะ ว่ายังไง ว่ายังไง แม่ วันพระวัน 12 15 ค่ำนี่ แม่อยากทำบุญไอ้มาลัยปลดโรคอะ มันจะ อาจารย์จะมีเวลาหรือเปล่าล่ะ เอาเวลาจัดนี้ไม่มีแล้วแม่ ถึงวันพรุ่งนี้ ก็เอามาลัยพรุ่งนี้ก็ได้เนาะ ได้ไหม ประเทศอานิสงส์ไป ทันนะ ทัน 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 จ้ะ เดี๋ยวพรุ่งนี้แม่ค่อยโอนตังค์ไปให้พระ ฉัน ได้เลย ได้เลย ฉันทำนะ สุดแล้วแต่ สุดแล้วแต่แม่นะ อนุโมทนานะแม่นะ สาธุการ ได้เลย ได้เลย จ้า สาธุการ สาธุการ ดีแม่มอยสีเข้ม ได้ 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 เนาะ เดี๋ยวพรุ่งนี้เราคุยกัน เจริญพร จ้า เจริญพร จ้า จ้า ซึ่งแม่บ่ได้หรี่โทรศัพท์ บ่ได้หรี่วิทยุ เสียงวิทยุก็ดังนะ แล้วก็เดี๋ยวจะได้จะโทรปิ๊กไปนะแม่เน่อ เตสน์ธรรมมาลัยปลดโรค เปิ้นใค่เตสน์ธรรม เฮาจะเยียะในเนาะ ญาติโยมตังหลาย เพราะฉะนั้นแล้ว ศรัทธาญาติโยมตี้ฮับฟังก็ต้องมีก๋านตี้ร่วมด้วยช่วยกั๋นฮับฟัง และอีกอย่างนึ่ง อาตมาภาพเป๋นผู้ฮับนะ เป๋นผู้ หื้อธรรมะก็จะต้องมีความเมตต๋า ฮับในสิ่งตี้เป๋นบุญกุศลกับตั๋วตนของหมู่ศรัทธาญาติโยม สาธุชนพุทธบริษัทเฮาต้านตังหลาย เพื่อเป๋นกุศลเจตนาอันเกิดแก่ศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกท่านทุกคนเน่อ ต๋อนนี้ยังบ่เปิดโอกาสนะ สายหน้าไมค์เตื้อเน่อ ก็จะเข้าสู่ธรรมะปื๊นเมือง เรื่องสุวรรณกัสสปะบัณฑิตผูกตี้ 5 อันหมายมีเจ้าภาพแม่ครูเหรียญทองจันที ร่วมทำบุญ 500 บาท แม่จรศรีดีทิศ ก็ตั้งอกตั้งใจ๋ฮับฟังเรื่องราวพญาเต่าคำ ตี้จังหวัดเจียงใหม่ ได้หื้ออาตมาภาพได้จัดรายก๋านแถมต่อเนื่อง ในโอกาสบัดนี้ก็เจริญพรญาติโยมสาธุชนพุทธบริษัทตังหลายได้ตั้งอกตั้งใจ๋ฮับฟังสุวรรณกัสสปะบัณฑิตสืบต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะมิง กะเณสัง โฆ เตวะราชา ทิพพะจักขุณา โลกัง อาโลเกนโต สุวรรณกัสสปัง โพธิสัตตัง ดิสวา เตวะปุตตัง อามันเตสิ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก่านั่งดาฟัง จุ่งดังโสตา หูดาฟังหื้อแจ้งเท็ง หื้อฮู้จักตี้สอนใจ๋ อดสาฟังไป ไปหน้า หมู่เฮาเจ้าข้าก็จักเจิญเจยบาน หมู่สัตว์ในโลกสงสารลุ่มฟ้าตุ๊กข์ถ้วนหน้า หากมวลมีหื้อฮักษา กายะอินทรีย์หื้อใสสะอาด เว้นเสียจากอกุศลมนทนบาปนานาประก๋าน อันเป๋นรากเหง้าแห่งมารใจ๋ถ้อย อันจั้งปางหื้อยากได้ตางตี้บ่ดี หันเข้าของคนอื่นมีมาก็โลภขนาบเอาของเขา จกจิงวิ่งราวปล้นจี้ แอ่วพกมอบลี้ เกิดเอาของตี้ต้านปอง เตียวตางบ่มีกู้ตี้เปิ้นนอนหลับอยู่ ขึ้นยองเบาเป๋นคนตี๋นแมว ยกเก๊าอันเป๋นกรรมบาปกล้าเศร้านักหนา ปากั๋นหื้อคนอื่นได้ฮับตุ๊กข์โศกเศร้า บ่ได้กึ๊ดฮอดนัดหึงเปื้อนโทษธรรม อันได้เปียหำมาตุ๊กข์งานยากแล้วก็มาเป๋น ได้อันนาพร่ำว่าจงประสงค์นายับอุตสาหมั่นทำก๋านหอมยับไว้หวังจักได้เป๋นดี ป้อยได้ฮับตุ๊กข์ขีลำบากย้อนคนใจ๋หยาบอาธรรมขี้คร้านเยียะก๋านแอ่วขโมยของคน ข้อตี้สอง จิตใจ๋ราบรื่นตั๋วสา กึ๊ดแต่ทำฮ้ายคนอื่นนานาต่างๆ จิตใจ๋เหินห่างจากศีลธรรม เปิ้นสอนกำดีก็ว่าเปิ้นดูถูก เลยกึ๊ดพยาบาทผูกเวรกรรม ธรรมดาคนเฮาย่อมถลำไปสู่ความประมาท หันคนอื่นผิดพลาดก็ชอบสู่ใจ๋ เย้ยคนอื่นไปพร่ำพร้อม บ่มีความอ่อนน้อมคบยำใผ ข้อตี้สาม มีโมหะหลงใหล มีจิตใจ๋ลงสู่ตี้ต่ำ บ่ได้กึ๊ดพร่ำเถิงหน้าหลังจักทำสิ่งใด ก็ไร้ผลต้นเหตุ เป๋นบ่สังเกตฮ้ายกาว่าดี อกุศลมีสามอย่าง หากได้กล่าวมานี้ จุ่งปากั๋นหลีกลี้ เว้นหื้อห่างไก๋ อย่าได้เอาใจ๋ใส่กึ๊ดสร้าง จักเป๋นกรรมมากกว้างตี้ลูน จุ่งปฏิบัติด้วยตรงกั๋นข้าม ก็จักเป๋นบุญมากกว้างเหลือหลาย จุ่งบริจาคข้าวของไป ใจ๊ ใจ๊ จักได้ขจัดนาโลภะของตน จุ่งอดทนฮักษาศีลห้า ถือเว้นเสียจากเวรห้าสิ่ง ก็จักเป๋นบุญสิ่งสบายใจ๋ เป๋นตี้กำจัดเสียยังไฟโทสะหื้อหมดขาดแล้วก็หื้อตั้งหน้า หากภาวนาอบรมปัญญาหื้อกล้าแก่ ทำจิตใจ๋หื้อแน่วแน่ เจยบานกุศลมูลตังสามประก๋าน นั้นเป๋นฮากต้นของบาปกรรมตังปวง ก็จักหลุดล่วงออกจากใจ๋ไปเสี้ยงขาด ความสุขหากเกิดมาแตน มีสุขขีแสนลำมอก ความตุ๊กข์บ่ได้ปันปอกหัวใจ๋ ก็ขอต้านตังหลายจุมปู อย่าได้อยู่ประมาทตั๋ว หื้อกำจัดเสียยังสิ่งตี้มืดมัวเป๋นบาปแล้ว อุตสาหะหยาบกระทำความดี เพิ่มพูนปารมีของตั๋วหื้อแก่กล้าบ่นาน เนิ่นจ๊าก็จักรอดเวียงแก้วยอดอมตะ มหาเนรปานเจ้า ตามัตถังปังการเสนโท สัทธาหังหา สัทธาสัพพัญญู พระพุทธเจ้าได้เตสนาเล่า ในอดีตกาลปางเมื่อพระผู้บานเกิดมาสร้างสมภารในโลก ย่อมได้ตุ๊กข์โศกเหลือหลาย พระก็เตสนาผายแผ่ เปื้อหื้อเป๋นประโยชน์แก่สัตว์ตังหลาย ว่าภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายนักปราชญ์ มีศีลบ่ขาดเสียตน บ่มีกังวลโศกเศร้า ปางเมื่อพระตถาเป๋นเจ้าเกิดมาสร้างสมภาร เกิดมาเป๋น สุวรรณะเต่าคำวันนั้นได้สอนป้อแม่ จั้นบ่เอากำเป๋นเหตุ หื้อตุ๊กขังลำบาก เพราะคบคนใจ๋บาปบ่มีศีล ถ้าบ่มีสหายดีมาจ้วย ก็หากม้วยมอดจีวาอันนี้แลนา ภิกขุเจ้า สังฆะเจ้า มวลหมู่บริษัทสี่จุคนคน เรียกว่าโผดสัตว์เป๋นคุณ โผดคนเป๋นโต้ษ บางคนงามแต่โสดนักหนา มีรูปพรรณใสสะอาด ลักขณะหากงามต๋า มีวาจ๋าปากม่วน เจียรจ๋าอ่อนวอน เป๋นศีลธรรม อู้กำใดว่ากั๋วบาป ปากกำใดว่ามีศีลธรรม เมื่อทำก๋านสั่งส่องหน้าเปื้อน ก็ได้คลาดเคลื่อนจากศีลธรรม ปอลับหน้าปอลับหลังคนอื่น ใจ๋บ่จื้นบาปหนา ทำบ่ดีนานา ต่างๆ ใจ๋เหินห่างจากความดี คนอย่างอี้สอนยาก จักคบมันก็หากฉิบหาย บางคนลักษณะร่างกายบ่ครบถ้วน ตี๋นมือหักด่วน กดหน้างอ บ่เป๋นตี้ปอใจ๋ของใผสักผู้ มีหน้าหดหู่ดังมีเสือ มีใจ๋บ่จดเจื้อตางบาป ศีลธรรมหากเสมอ บ่ได้พลั้งเผลอ ตังลับหลังและต่อหน้า คนอย่างอี้หมู่เฮาเจ้าข้า ควรคบหาสมาคม ประก๋านนึ่งนา พระพุทธาสอนสั่งหื้อสัตว์โลก หากฮู้จักคุณแก่คนผู้ใด อุดหนุนกั๋นมาแต่ก่อน ตังป้อและแม่เฒ่า หม่อนต๋านาย อันได้กระตำบุญกุศลหลายมากล้ำ ตี้ได้หื้อข้าวน้ำปัจจัย ตังผ้านุ่งขัวใบ ตุ๊กอย่างตังข้าว มากน้ำนมมากกว้างเหลือหลาย เปื้อกั๋วเฮาต๋ายม้วยมาง กั๋วเฮาบ่ได้อยู่สืบสร้างในโลกสงสาร ตุ๊กตั้งแต่เมื่อประมาณ และผาสูตรออกเป๋นตุ๊กข์ด้วย ได้ปกได้ปกผ่อคอยดู อดสาเลี้ยงลูก บุญจูจ๋นปอแก่ บางคนก็บ่มีบุญคุณกับป้อกับแม่สักประก๋าน ป่อยหื้อแม่ตุ๊กข์ผ่านกั๋นยาก มีแต่ใส่ปากตั๋วดาย บ่ฮู้บุญคุณหลาย ของป้อแม่ตี้ตานแผ่เมตต๋า ต๋นกลับก๋ายเป๋นคนอันธพาลใบ้บอด บ่กึ๊ดรอดจึงเถิงคุณใผ เอาแต่วิสัยตั๋วว่า ตี้จ๋มมา ตี้จ๋ม ตี้จ๋ม ตี้จ๋มดาปิดหน้าต๋ามารดา บ่แสวงหาก๋านเลี้ยงดู อุปถากป่อยหื้อป้อแม่ลำบากเป๋นตุ๊กขเวทนา กั๋นป้อแม่เป๋นเปียธิโรคา ก็บ่หายุกยาหายามาใส่จักใจ๊ ก๋านงานน้อยใหญ่ตางแดนก็มานะมากระด้างแข็งขี้ เกียจคร้านนะบ่ได้เยียะใค่ทำ ป้อแม่คับจ๋ำดูดาก็ตอบ ต้าถกเถียงหาว่าป้อแม่ลำเอียง บ่ฮักแปงแผงไป มาทำนาได้ใก้เติบมาตี๋นนะยอหาย้อนบุบ หมู่มายอป้อแม่หื้อน้ำต๋าผ่านแผ่ปังลง จับลางคนเกียดหื้อป้อแม่ แม่นึกเถิงตี้ต้านได้แผ่ผาย ลวดได้ฆ่าตั๋วเมียนจาด จะละความตุ๊กข์ยากได้หื้อป้อแม่ ตางหลังโลกอันตพาลบาปใบ้ บ่ฮู้ตอบซ้ายบุญกุณ โลกอกตัญญูต่อป้อแม่ มีแต่กำจักหาล้างผลาญป้อแม่ หาเงินคำมาไว้เปื้อเอาใจ๊จ่าย หวังว่าจักได้สุขบาน โลกกลับมาล้างผลาญเอาไปใจ๊จ่ายสุรุ่ยสุร่าย แต่งตั๋วเซาะหาแต่สนุกหนัว ขึ้นหน้าบ้านล่องบ้านจาม มาบากหน้าต้านมายาต๋าแล หากะจู้เป๋นคนบ่ฮู้จักเวียกจักก๋าน หาแต่ความสุขสำราญขี่แอ่ว เซาะหาแต่บ่าวแถวมาเป๋นกู้ เตียวตางนอนหลับเมื่อวันสวกา หื้อป้อแม่ด่าขันข้าวไว้ ถ้าฮ้องลุกมากิ๋น หื้อป้อแม่เป๋นตุ๊กข์เมาวิน เต้าว่าเฒ่าลุกนึ่งข้าวเป่าไฟ ลูกจังไรยังหลับบ่ตื่น ลูกยังอี้มีสักหมื่น ป้อแม่ก็บ่สุขบาน นับว่าเป๋นกรรมบาปกา เอาป้อแม่เป๋นขี้ข้า เต้าต๋ายลูกจังไรยังอี้ พระกล่าวจีว่าเป๋นกรรม หาความสุขลำบากสำราญบ่ได้ มีร้อนไหม้ตกผ่าน บ่มีสุขบานเจริญรุ่ง กั๋นต๋ายก็มุ่งหน้าสู่อเวจี นานแสนปี๋ออกบ่ได้ เป๋นตุ๊กข์เดือดไหม้อบาย สัปปุริสะตังหลาย ญิงจายหนุ่มเฒ่า อันว่าหนุ่มนานะ หื้อปากั๋นกั๋วบาปกา ติดต๋ามหื้อนึกเถิง บุญคุณงามของป้อแม่ตี้ต้านได้แผ่อุดหนุน หื้อฮู้จักบุญคุณตอบแตนต้าน ก๋านงานตุ๊กอย่างอย่าหื้อต้านได้กระตำ ข้าวป๋าอาหาร อย่าหื้อต้านได้กั้นอยาก ป้อแม่เลี้ยงมาหาก หื้อได้ตอบแตนอย่ากาย ก้ายแก่นแหนงหน่าย หื้อเป๋นคนว่าง่าย เมื่อป้อแม่สั่งสอน อย่าได้จ้องห้องสวกา ป้อแม่ว่าหื้อฟังกำ มีเข้าของหื้อเอาไว้ใจ๊ใส่ ใจ๋ใส่ดำรงตระกูลหื้อดี เมื่อป้อแม่เลี้ยงจีวี มวยม้างก็หื้อหมั่นก่อสร้าง ทำบุญตวยหา เรียกว่าตอบคุณป้อแม่ ปาต๋าป้อแม่ปี้น้องก็จักเป๋นกุศล แก่กลางหื้อเฮาได้ไปสุขปายหน้า เจริญดีมีความสุขเต้าเฒ่า ตราบต่อเต้าเลี้ยงจีวา ก็จักเอาจิตตาไปเกิดในห้องฟ้าเลิศอินทร์พรหม ก็ด้วยกุศลเลี้ยงป้อแม่ ก็มีแต่ความสุขสำบานนั้นตลอดเนืองวันปันนิพพาน จะแลอันทกาละในกาละนั้นไส้ สักยะพราหมณ์บาปใบ้ปุโรหิตา มันได้ยินพระราชารับสั่งหื้อมันฟังแก้ไข มันก็มีใจ๋จื้นแย้ว แล้วมันก็รีบฮ้าวกราบวันตาว่า ขอข้าแด่อันราชนาสัญญาบ่ป๊นเกลา ขอหื้อมหาราชเจ้าจัดปวกน้อยคนไปแถมเล่า คราวนี้หื้อมีอายุอาเป่าติดหน้ามือ มือก็มาถืออาวุธไปจุผู้เปื้อต่อสู้รบกับมัน พวกน้อยคนหาญก็จักยับได้ ตังผู้จบแขวนยับมาโจร ตังผู้จบแขวนจรยับโจร ได้ 100 คนบ่เศษ ได้ยับเท่าเพศพลา ตี้ มันมาขโมยยังสลุงคำกูนา เมื่อก่อนเกงสูตรนี้ปองจับมา ถ้าจับบ่ได้นาขอสู่ จักขาดคู่กูก็จักปังหารจีวิต พรากตุ๊กคนจะแลนา กั๋นว่าพระราชาเจ้าอันว่าได้ พวกคนหาญแก้วก็รีบเร็วไว จัดอาวุธไปหื้อครบชุมพู แล้วก็เอากั๋นไปสู่นิคม ไปตางหนวันออกก็ไปลอดบ้านข้างนอก ขอโกสกาสะตาโพธิสัตโต ในกาลหื้อได้ตุ๊กขีตี้นั้น เจ้าบุญมีก็ลาจากป้อแม่ เปื้อไปแอ่วป่าไม้ดงนา จักไปแอ่วหาสบายตังกู้ คือว่าเสือและงู เจ้าบุญจูก็จะได้ฮับอนุญาตจากโกสกากับสุมิตราป้อแม่ สองเฒ่าแก่จึงเจียรจาว่า ดูราเจ้าลูกฮักของป้อแม่ อย่าได้ไปนานนัก แก๋งหื้อโลกปันแผ่นา กลับมากั๋วเป๋นอันตราย ต่างๆ นานาเกิดขึ้นกับมาบ้านของเฮา ถ้าลูกปิมเป้า บ่อยู่ป้อแม่ก็บ่ฮู้จักแก้ไข ก็เตี้ยงว่าจักฉิบหายวินาศ ขอลูกเต้าอย่าพรากไปนาน เมื่อโกสกากับมาสุมิตราสั่งแล้ว เจ้าหน่อแก้วเต่าคำก็ก๋านเข้าไปสู่ป่า เปื้อจักเซาะหาล่าหาตี้อยู่ของสหาย คือเสือลายและงูเห่า ก็มีว่านั้นแลนา อตีเต กาเล ในกาละนั้นเล่า กั๋นว่าโพธิสัตว์เจ้าเดินเข้าป่าไปแล้ว เสนาแก้วคนหาญพร้อมกับอาวุธคาร ตุ๊กสิ่งเขาก็จึงไปลอดแก๋งหาของโกสกาและสุมิตรา เมียแป๋งอันเป๋นป้อแม่เลี้ยงแห่งโพธิสัตว์เจ้า เขาก็เอากั๋นเข้าแวดล้อมแก๋งหา จาดพ่องก็ต๋าปื้นก้น และขึ้นหน้าไม้พ่องก็เตรียมไว้ยังธนูสิงห์ เอาลูกศรนาปิงเตรียมไว้ท่า พ่องก็ถอดดาบกาดาฟัน พ่องก็กั๋วจีวังมวยอามอด ก็ไปเซาะสอดหาต้นไม้หลวง เมื่อคนหาญตังปวงเตรียมมาแล้ว เจ้าก็มา เสมาแก้วผู้กุมพลก็กระดากลเอิ้นกล่าวเสียงเฮาหาดปุณดีกั๋ว ว่าอันนี้เป๋นเสนาหารของเต๊าธิราชอันมียศอาจ ในวังถ้ามึงยังกั๋วต๋ายอันก็มา ก็จงมาชัดอาวุธภายละไว้หื้อกูยับได้ ได้ดีดี ถ้ามึงบ่ฮักจีวิตยังคืนต่ออันนาลื่นในตั๋ว เอาเฮาเอาต๋ายกั๋น เสนาพายกล่าวแล้ว สองผัวเมียแก้วก็มาตกใจ๋ว่าจักเป๋นสันใด แถมเล่าว่าลูกแก้วก็ไปสู่ในไพร จักมีใผมาจ้วย ข่าววันนี้เตี้ยงจักม้วยมอดสิบหาย เฮาเตี้ยงจักดาต๋ายบ่รอด อันได้กระตำมาสองขาหื้ออ้อนวอน พระว่าอันว่าเขาว่ามากอดวันกั๋นนะ กลางเกงหาตูบน้อย เอาว่าคนนากั๋นนะ ไห้สะซ้อยกั๋วพญาก็ปากั๋น เวทนาหาลูกเต้าคำใจ๋ใจ๋ ว่าป้อแม่จักได้เปิ้งอภัย ขอลูกสายใจ๋ กลับมาเร็วว่าปันบัดนี้ ต้านมาหนีบเอาป้อแม่ต๋ายสองขา ก็หื้อร่ำไรใจ๋ใจ๋ตี้นั้น เสนาใหญ่กั๋นมันเอิ้นใส่แล้ว เฮาก็บ่ได้ยินเสียงเผาผู้คนใด บ่มีเสียงใผตอบตอย ได้ยินแต่เสียงฮ้องร่ำไห้จมมาจม จมด่าจมจ๋าในเกงหาตูบน้อย เสนาใหญ่ก็ค่อยย่องไปดูตี้ผา ก้นตู้สอง ผ่อก็หันผัวเมียนั้นหนอ ไห้กอดกั๋นบ่มีอาวุธสังสักสิ่ง เสนาใหญ่จึงเรียกร้องเอายังลูกน้องของตนว่า หื้อทุกคนมาพร้อมหน้า อย่าได้ถอยจ๊าเร็วปัน จับนั้นยับเอาโจรตังสองคนนี้ใส่ตี้นั้น พวกน้อยคนอาหารก็จึงล่นล้านเร็วแล่น วิ่งเข้ามาสู่เกงหา จ้วยกั๋นยับเอาสองขาได้แย้งนา ละม่อมมัดสองขอกแป้ ค่อยติดหลัง พ่องก็กำสลุงคำไปก่อน พ่องก็กำหางเจือก สอนตวยหลังจาด พ่องก็ตี๋นขนังเกียกกิ่งเกียกเกย พ่องก็มาเอาขาหน้าไม้ฟาดก๋างหัว ว่ามึงตังสองบ่กั๋วบาปใจ๋ ก๋านหยาบขโมยของ พ่องก็ป๋องตบหน้า พ่องก็เอาขาธนูกาอยู่ตังพวกพาด ลอดเข้าไปจับใส่ก๋างหลังดังปึกปัง เลือดนาตก เลือดตกถังเป๋นนาสาย พ่องย่างหยาบตี๋นละถีบเอา กั๋นลากไปเร็วรีบเถิงเวียงสองขา ผัวเมียฮ้องไห้ ต๋าป้อมาเจ็บเหลือมอกต๋าได้ ก็ได้พันหมายวิ่งเล่น เพราะคนหันแกว่น ลากไปปันสองขาวิ่งบ่ตันอึดนาอ่อน ร่างกายค่อยกับดินเป๋นตุ๊กข์เข็ญเกียงกิ่งเกียก เพราะว่าเขาลากไปปัน ส่วนเนื้อหนังปุดขาดเลือดไหลหยาดเป๋นสาย จะดาต๋าย ร้องร่ำไห้ออดอ้อนเวทนา ก็มาออกบ้านเจียรจา ขอกับเสนาใจ๋ใจ๋ ขอไว้จีวี ขออย่าได้บกตี้ผู้ข้าเจ็ดลำ ผู้ข้าบ่ได้กระทำผิดสัง ขอต้านเสนาจงผายโผดปอ ขออดโต้ษแก่ข้าตังสอง ขออย่าปองกระทำฮ้าย ขอเอาข้าน้อยไปดินดี ผู้ข้าเจ็บปวดก๋ายีเป๋นอันมา ขอต้านหากโผดคุณนา ตี้นั้นพวกน้อยเสนาหารก็ซ้ำบุบตี๋เหลือกว่าเก่า ว่าบ่ถ้าเจียรจาเล่าแก่ตั๋ว สูนี้เป๋นโจรโต้ษ อันนั้นใหญ่แล้วก็บ่หวังจักคุณนา ว่าแล้วก็ตี๋แถมเจื้อใจ๋สองข้าก็มาฮ้องฮ่ำไห้ เอ็ดเหี่ยวอกเป๋นเปลวแฮงหอด สองข้าก็กึ๊ดฮอดเถิงสายใจ๋ ยังเจ้าเต้าคำใสตั๋วน้อย ขอเจ้าลูกน้อย ลูกน้อย มาจ้วยไว้ไว ป้อแม่ตุ๊กใจ๋เหลือขนาด เพราะเปื้อนหากบุบตี๋ มีความตุ๊กขีลำบาก ขอลูกรีบมาจ้วยหื้อป๊นจากตางต๋าย ป่านนี้ลูกสายใจ๋คงบ่ฮู้ว่าเปื้อนยับป้อแม่สู่บุบตี๋ ขอลูกบุญมีของป้อแม่บอกหื้อแก่เสีย และงูหื้อรีบมาจู จ้วยก๊ำ เพราะป้อแม่เป๋นตุ๊กเจ็ดลำ หนีบแตงใจ๋ ขอลูกบัวไข่ อย่าได้จ๊า จักบ่ได้หันหน้าป้อแม่ตังสองละเนอ ตามัทธัง ปะกะเสนโต สัตถา อัง สัตถา สัพพัญญู พระพุทธเจ้าก็เตสนาเล่าในอดีตาหนหลัง ปางเมื่อยังสร้างสมภาร อันบ่แก่ได้เวียนแว่เกิดมาเป๋นเต่าคำ ถูกเตวทัตก่อกรรมมายาบาท ผูกอาฆาตพระตถา ปางเมื่อเตวทัตได้เกิดเป๋นปุโรหิตา ของพญากวินทิราช มันก็หากป้องไขฆ่าพระตถา หื้อเสี้ยงจีวาคว่ำหน้า มันก็ไปส่อพระเจ้าฟ้ากวินตน อันปกป้องแผ่นดินประชาราษฎร์ หาว่าป้อแม่เลี้ยงของสตถาคตะ หากไปขโมยเอาสลุงคำ ปางเมื่อเจ้าสุวรรณเต่าคำบ่อยู่ เข้าไปสู่ป่าไม้ดงไพร และป้อแม่สายใจ๋อยู่กับบ้าน ส่วนว่าพวกเสนาหารบ่มาเจิงจันละจาก็ไปมัดเอาสองขาป้อแม่ ปกเขียนตี้แต๊บ่คนนา ก็กั๋นว่าเอากั๋นไปเถิงในวังแล้ว ส่วนคนหาญแก้วก็ขึ้นไปรายงานแก่พระราชาธิราชกวินอันปกครองแผ่นดินไฟฟ้าว่า ข้าแด่พระเจ้าฟ้าทูลละออง บัดนี้พระบาทปอง จับมาได้เล่ายังเผ่าโจรตังสอง ตังสลุงคำของก๋าง ได้มาพร้อมขอทูลสาละอองพระบาท จักหื้อผู้ข้าน้อยนาถ จักทำสันใด ตี้นั้นพระราชาจึงตรัสบอกกล่าวหื้อสูเอาไปขังคอกไว้ หื้อปอได้ 7 วันก็ค่อยเอาออกมาสอบสวนเปื้อฮู้ฮู้แห่งความจริง และนาตี้นั้นพวกเสนาหาร เขาก็เอาโกสกาและสุมิตราเข้าขังไว้ในคอก ต๋ามกำตรัสนาบอกของพระราชเจ้าก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทธิตัง ขีญา อันกล่าวยังสุวรรณกัสสปะ บัณฑิตผูกถ้วนห้า ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลาย เตสน์ไปตวยก็ไห้ไปตวยเน่อ ญาติโยมตังหลาย หัวอกความเป๋นป้อเป๋นแม่ คือเติงหาลูก นะ ถูกบุบ ถูกจะฆ่าตี๋ เลือดย้อย หยาดย้อยลงไป ก็ไห้หาเจ้าเต้าคำ เอ๊ะ ไปอยู่ตางใดเหียก้า ญาติโยมตังหลาย เป๋นดีเอ็นดูล้ำเนาะ ญาติโยม เพราะว่าเจ้าเต่าคำนั้นก็ทะลิออกไปจากต๋นตั๋วป้อแม่ ไปเข้าไปสู่ป่า ไปหาเจ้าเสียล่า งูเห่า อย่างตี้ว่านะญาติโยม เจ้าป้อแม่ก็ นะ อันมีเจ้าสุมิตราเนาะ ญาติโยมและต้านตังหลาย เจ้าสุมิตรานั้น แล้วก็เจ้าตี้ได้ถูกบุบตี๋ค่ำค่าราวี อันเป๋นป้อเป๋นแม่ของเจ้าสุวรรณะเต่าคำ ญาติโยมและต้านตังหลาย ซึ่งพระราชาธิราชกาวินนั้น ได้ถูกกำสนกำซอ ในโอกาสตี้ว่ามีความคับแค้นใจ๋ในอดีตชาติ ก็คือเจ้าเตวทัตนะญาติโยม อันเป๋นปุโรหิตาได้ใส่ความใส่โต้ษ หื้อเจ้าพญากาวินธิราชมีความโกรธ มีความเกลียด มีความจะฆ่าจะเป๋นจะต๋าย นะ กับเจ้าเต่าคำ ส่งกรรมตี้ตกมา มาตกกับป้อกับแม่ ญาติโยมและต้านตังหลาย เปิ้นบ่ได้ขโมยสลุงคำก็ว่าเปิ้นเยียะนะ แล้วก็เอาไปขังไว้ในกรง หรือว่าไว้ในถ้ำ ปื๊นถ้ำปื๊นวัง เฮาก็ฮ้องว่าเป๋นคอกนะญาติโยม แหม 7 วันก็ก้อยมาทำก๋านออกมาสืบสวนสอบสวนว่าเป๋นจาใด ญาติโยมและต้านตังหลายนั้น เมื่อต้านตังหลายได้ฮับฟังพระธรรมเตสนา ผูกนี้เป๋นผูกตี้ห้านะ ก็เป๋นหน้าตี้เอ็นดูเนาะ ร้องไห้คร่ำครวญ โอดอวยครางเลือดไหลหยาดเป๋นสายเป๋นสาย ญาติโยม ถ้าเป๋นป้อเป๋นแม่เฮา จะเยียะจาใด ญาติโยมและต้านตังหลายก็กึ๊ดผ่อเอาเน่อ นะ ญาติโยมตังหลาย เมื่อเป๋นตั๋วเฮา ลูกเฮาไปไหนบ่ฮู้ เฮาโดนเยียะ โดนโจ๋ร โดนตี๋ โดนค่ำค่าราวีอี้นา ญาติโยมตังหลาย เฮาก็มีความตุ๊กข์โศกโศกาเป๋นอย่างมากนะญาติโยม ในโอกาสธรรมพญาเต่าคำเหล่านี้ก็เป๋นสิ่งตี้เป๋นคติเตือนใจ๋ เริ่มแรกก็อู้จ๋าเกี่ยวข้องกับมงคล นะ เรียกว่ามงคล 38 เกี่ยวข้องว่าปุถุชนคนเฮาเราต้านตังหลาย ในโอกาสตี้ว่าเมื่อมีชีวิตอยู่นั้น ได้สร้างความดีอะหยังพ่อง ได้สร้างบุญหยังพ่อง อย่าสร้างแต่อกุศลกรรม อันเป๋นมารเป๋นภัย หันเข้าของเงินคำของเปิ้นก็อยากใค่ได้อี้นา ญาติโยมตังหลาย อันนี้ก็เป๋นก๋านตี้ผิดนะ ประก๋านตี้สองนั้นญาติโยมตังหลายนะ เป๋นสิ่งตี้ว่ามีจิตใจ๋ มีความโตสา ทำร้ายผู้อื่น ผูกเวรจองกรรม เป๋นธรรมดาถลำไป เพราะว่ามีความประมาทในตั๋วต๋น ความผิดพลาด เราจะต้องมีความข่มใจ๋ต่อสู้ในสิ่งนั้น แล้วสิ่งสำคัญแล้วญาติโยมตังหลาย บางคนถูกเย้ยหยันนะ พร่ำพร้อมไปด้วยสิ่งตี้ว่ามีความอ่อนแอนะ ก็พยายามจะไปต่อสู้กับผู้ตี้เปิ้นเป๋นผู้ตี้อ่อนแอ เป๋นผู้ตี้ต่ำต้อยนะ เป๋นผู้ตี้อ่อนน้อมถ่อมต๋น บ่มีตางสู้ อยากจะไปเยียะหื้อเปิ้น จะไปทำหื้อเปิ้นนี่นะ ญาติโยมตังหลาย ประก๋านตี้สามก็คือ ความโกรธ มีความหลงใหล จิตใจ๋นั้นต่ำลงนะ เป๋นสิ่งตี้เป๋นมูลเหตุนะ ก็คือก๋านร้ายต่อวาจ๋า ต่อชีวิตอันเป๋นบาปเป๋นกรรมต่อต๋นตั๋ว และบุญ บาปตี้เฮาทำนั้นน่ะ มันจะติดต๋ามมาไปลุนนะญาติโยม ความโกรธความโลภะ พยายามเฮาพยายามต่อก๋านปฏิบัติข่มอกข่มใจ๋ อดทนรักษาศีลนะ ห้าข้อหื้อเป๋นนิจศีล เป๋นสิ่งสำคัญ จะเป๋นกุศล ผลบุญ บาปกรรมก็จะบ่ติดตั๋วเฮาไปทุกภพทุกชาตินะญาติโยมและต้านตังหลาย ดังนั้นธรรมพญาเต่าคำก็ได้สอนอกสอนใจ๋ หื้อกับบรรดาญาติโยม สาธุชนและต้านตังหลาย ต๋อนนี้ก็มีแม่จันทร์เพ็ญ คำโพธา ได้เพิ่มเติมในธรรมผูกนี้ สุวรรณกัสสปะบัณฑิตก็เจริญพรฮับปอนเน่อ ร่วมกับแม่ครูเหรียญทองจันที แม่จรัสศรีดีทิศ พร้อมกั๋นเน่อ ยะถาวาริวหาปูราปะริปูเรนติสาคะลัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะปุปปาระจะตะนัง จะตุปัจจัยตะเยวะตุ ตานะปัตตัง ตานัง อุทธิสะ ตานัง นิพพานะปัจจโย โหนตุ โน ดีจัง ดีและ อาจจะในวันนี้ก็หากเป๋นวันดี สะหลีสุขะมังคละอันประเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธาแม่ครูเหรียญทองจันที พร้อมครอบครัวก็ได้มาน้อมทำบุญถวายตาน จตุปัจจัยมวลผงนี้ เพื่อวัฒปนาถวายจตุปัจจัย 500 บาท ปู๋จารสธรรมเตสนา จื้อว่าสุวรรณกัสสปะบัณฑิต ได้มาเตสน์เตสนา ยังคลื่นวิทยุ FM 96.0 วัดพระบรมธาตุเจ้าดอยสุเทพ และบ่เต้าแต่นั้นหมายมีแม่จรัสศรีดีทิศ ได้มาทำบุญทำตาน ปู๋จากัณฑ์เทศน์ 40 บาท บ่เต้าแต่นั้นหมายมีแม่จันทร์เพ็ญ คำโพธา ปู๋จาพระธรรมเตสนา จื้อว่าสุวรรณกัสสปะบัณฑิต ผูกห้า เพื่ออุทิศบุญไปหาป้อสมศิริ นันทา ในโอกาสนี้จตุปัจจัย 300 บาท ในทีฆากาละวันนี้ ยามนี้นั้นจุ่งจะมีบุญญาราศีอันเกิดหากจิตใจ๋ยังต๋นตั๋ว ของมูลศรัทธาญาติโยมต้านตังหลาย ได้กระทำบำเพ็ญบุญกุศลในก๋านฮับฟังพระธรรมเตสนาตังสองผูกก็ดี ก็ขอหื้อญาติโยมจงมีความตั้งอกตั้งใจ๋ สร้างสมบารมี เอาบุญกุศลนี้ไปรอดไปเถิงเติง ยังเขาเจ้าข้าผู้ได้เถิงแก่กรรมไป แม้นว่าเขาเจ้าข้าตังหลาย ได้วางอารมณ์อาลัยจิตเจตนาไปบ่จ้าง ไปตกของค้าง วางอเวจีตุ๊กขลีลำบาก ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อส่วนบุญตานตังหลายตี้ต้านตังหลายได้กระทำบำเพ็ญบุญในทีฆากาละวันนี้ ยามนี้โปรดจงไปรอดไปเถิงเติงยังได้กิ๋นได้บริโภคนั้นจุ่งจะมีตั้งแต่ตี้หลี อะยัญจะโข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะสะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัญ นิทสิโต เปตะนะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนัง อนุปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ กุศลกรรมตังหลายตี้ต้านตังหลายได้กระทำบำเพ็ญบุญ ในทีฆากาละวันนี้ยามนี้ก็ขอเป๋นกตัญญูกตเวทิตา หื้อได้ปกปักรักษา หื้อมีอายุยืนยาวเข้าพรรษา ได้กาดได้กา ก้ำจูดูแลบวรพระพุทธศาสนา แห่งองค์พระสรีสัมมา วา จายตุ ภวัง จายมังคลัง จายวินัสสตุ จะ เตชะสา จายสิทธิ ธานัง ลาภัง โสตถิ ภะกะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง หื้อสุขทุกปี๋ หื้อดีทุกครา หื้อสุขอุรา หื้อมีลาภาโจคใหญ่ หื้อสุขก๋ายสุขใจ๋ กึ๊ดสิ่งใดสมปอง อย่าเจ็บ อย่าจ๋น อย่าหม่น อย่าหมอง หื้อร่ำรวยเงินทอง ได้ฮับเงินทอง ได้เข้าได้ของ ถูกหวยรวยแชร์ จุผู้จุคนเน่อ อนุโมทนาขอบคุณกับศรัทธาเจ้าภาพ ในโอกาสนี้ก็คงจะแล้วอกแล้วใจ๋เน่อ หยาดน้ำไหม้ตานไปกุศลไปแล้ว ก็ขอหื้อเป๋นบุญเป๋นกุศลกับแม่ครูเหรียญทองจันที จตุปัจจัย 500 บาท แล้วก็แม่จันเพ็ญ คำโพธา ร่วมทำบุญปู๋จาธรรมในวันพรุ่งนี้ตวย 300 บาท ไปหายังป้อสมศิรินันทา ในโอกาสนี้อาจจะเป๋นธรรมเปรียบเทียบปริแตกเป๋นหยัง เฮายอกิ๋นยอตานหยาดน้ำตวยกั๋นนะแม่เน่อ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับทุกคนทุกท่าน และแม่จรัสศรี ดีทิพย์ ในโอกาสนี้ วันพรุ่งนี้ก็คงจะได้กระทำบุญกระทำกุศลเวลาเตี้ยงวันเน่อ ตั้งใจ๋ฟังธรรมเปตปาลีแม่จันเพ็ญก็เตี้ยงวันนะแม่เน่อ ฮับฟังตวยกั๋น ในโอกาสนี้ก็จะได้ปั๋นปอนอีกรอบนึ่งกับแม่จันเพ็ญ คำโพธา มา ณ โอกาสนี้ตวย ก็ขอบุญกุศลตี้มูลศรัทธาญาติโยมและต้านตังหลายได้กระทำบำเพ็ญบุญแล้ว ก็ขอหื้อมีจิตใจ๋ผ่องแผ้ว ยินดี กึ๊ดดี ทำดี พูดดี บารมีก็จักบังเกิดกับต๋นตั๋วของเฮาต้านตังหลายเน่อ ธรรมตี้ได้เตสน์ไปแล้วก็เป๋นตี้ละเมาเอาใจ๋นะ เป๋นธรรมค่าว ติดต๋ามฮับฟังสัปดาห์หน้าในผูกตี้ 6 นะญาติโยม ในผูกตี้ 6 นะ สืบต่อไป ในโอกาสนี้อาตมาภาพก็แสดงความยินดีกับทุกคนทุกท่านตี้มีความตั้งใจ๋เผยแผ่ธรรมอันเป๋นก๋านสร้างกุศล โดยก๋านตี้เผยแผ่ธรรมแล้ว ญาติโยมก็บ่ละเสียยังบุญกุศล ญาติโยมก็บ่ละเสียยังฮีตฮอยประเพณี ก็มาฮอมกิ๋นฮอมตาน ญาติโยมตังหลายเน่อ บุพเปตพลี วันดีปี้น้อง มันมาเกี่ยวข้องเป๋นเป็งเดือน 12 ขอเจิญญาติมิตรหมู่เฮาตังผองเตียวไต่ต๋ามของคันลองเน่อเจ้า หื้อได้ปะกั๋นมาตานขันข้าวหื้อหมู่จาติญาติเฮาวันนี้ ปิตามารดาผู้ลาหลีกลี้ เป๋นก๋านใซ้หนี้แตนคุณ 12 เป็งนี้หื้อมีใจ๋หนุน เป๋นวันทำบุญอุทิศไปหื้อ จะมีญาติเขามาเฝ้ารอหนี รอยื้อ ต๋ามเปิ้นเล่าลือว่าไว้ จะมาเซาะหาของตาน นั้นไซร้ตี้ลูกหลานได้หื้อตาน วันป่อยเปรตนี้จะมีอาหาร ปี้นึ่งเนินนานครั้งเดียวเต้าอั้น เขาจักมารอผ่อหาอยู่หั้น ของใผของมันอุทิศ บางคนรอหาว่าจักมีมิตร หรือมีลูกเต้าเข้าตาน หันหมู่เขานั้นฮับของคาวหวานไปฮับประทานเบิกบานจื้นสู้ ผ่อหาของเฮาเขาบ่เอ่ยอู้ ใผบ่มาจู ยื่นยก เมื่อเขาป่อยมาจากหม้อนรก หัวอกเปรตเจ้าอาวรณ์ อดอยากกั้นแต๊บ่ได้ไถ่ถอน อุตสาห์มานอนรอกองอยู่ท่า วัน 12 เป็งเดือนงามเป่งจ้า ขอเจิญเอาอาปี้น้องญาติ เขารอท่าหาท่าอยู่หั้นซ่อง บู่ใดเกี่ยวข้องเฮามีเน่อ ญาติโยมและต้านตังหลาย ได้กระทำบุญกุศล สร้างสมบารมีหื้อมาบังเกิดในต๋นตั๋วของเฮาต้านตังหลาย ก็ขอหื้อเป๋นบุญเป๋นกุศล ในประเพณีเดือน 12 ออกประเพณีนะ ก็วันตี้ 14 เป๋นเดือนดับละญาติโยม ตะกี้คุณโยมแม่กองพัน ตุ้มจีนก็ขอเพิ่มเติมธรรมมาลัยปลดโรค วันพรุ่งนี้ก็คงถ้ามีเวลาเนาะ ถ้าว่า 3 โมง ถ้าท่านอาจารย์พระครูปลัดนิพนธ์เปิ้นบ่จัด อาตมาภาพก็จะได้เตสน์หื้อเนาะ อันนี้ก็ขอบอกกล่าวกับต้านเจ้าตวย ตอนนี้จะได้เปิดสายหน้าไมค์กับมหาศรัทธาญาติโยมว่าวันนี้ได้ฮับฟังธรรมแล้วเป๋นจาใดพ่องทั้งสองผูก ลิ้มรสธรรมอวมงคล ลิ้มรสธรรมคร่าว เป๋นจาใดพ่องญาติโยมตังหลาย เบอร์โทรศัพท์ 096 262 9694 096 262 9694 อาตมาภาพก็จะได้เจริญพรญาติโยมตี้กล่องข้อความในเฟซบุ๊กเข้ามา อันหมายมีแม่จันเพ็ญ คำโพธา หมายมีคุณครูลักษมี ศรีสวัสดิ์ แล้วก็หมายมีมูลศรัทธาญาติโยม สาธุชน พุทธบริษัทตังหลาย สุรชัย ยาแดง หมายมีแม่เกียงคำ รุ่งไพโรจน์ หมายมีคุณโยมดารุณี อุทรา หมายมีคุณโยมอินสม ตะปิน หรือป้อหนานเจ็ดสี มณีเจ็ดแสง ป้อหนานเงินล้าน เจริญพรแม่ครูเหรียญทองจันที แม่ครู ผู้มีคุณธรรม ศีลธรรมภาวนา หยาดน้ำหมายตานเนาะ ก็เป๋นเจ้าภาพไปจบไปตะกี้ ไหว้สาท่านอาจารย์พระครูสถิตธุราธรเก่งกาจในเฟซบุ๊ก เจริญพร คุณโยมผ่องศรี จอมมูล เจริญพรครับ คุณโยมบุญเฉลียว ศรีบุญเรือง เจริญพรครับ คุณโยมนาชากาแฟ เจริญพรครับ น้าน้องคนเดิม เจริญพรครับ คุณโยมวาสนา กันทวี เจริญพรครับ คุณโยมสุนี สุภาศรี คุณโยมพีรวิทย์ ชัยวัน คุณโยมลุงอ้วน วิทิตา เบาจิต ยายนวล เตชะกุล พงศ์กร เจริญพรครับ คุณโยมธนวรรณ พูดงาม เจริญพรครับ พี่เบิ้ม เรืองวิริยานันท์ เจริญพรครับ คุณโยมแม่ยุพิน หอมมาลา ขอเจริญพรครับ คณะศรัทธาญาติโยม ตี้ได้ตั้งอกตั้งใจ๋ฮับฟังธรรมเตสนา อันจื้อว่า มหาวิบากและธรรม สุวรรณกัสสปบัณฑิต ผูกตี้ 5 ทั้งสองเวลา โอกาสนี้ก็ขอเจริญพรกับแม่ครูสิริการ เฟยศรี ด็อกเตอร์โรจนะชัย สมจันทร์ แม่เกษณี ชัยเทพ แล้วก็ญาติโยมสาธุชนตี้ได้รับฟังในโอกาสนี้ อันมีป้อบินหลา บุญธรรมรักษ์ อินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ เจริญพรกับน้าน้องคนเดิม เจริญพรกับแม่จันเป็ง กฐินนั้นเดี๋ยวจะประกาศไปแหมกำเน่อ แม่จะร่วมบุญก็ใจ๋เย็นๆ ได้ร่วมบุญกั๋นได้แน่ ญาติโยมต้านตังหลาย แล้วก็ทักทายเข้ามาในไลน์ก็มีมูลศรัทธาต้านตังหลายทุกท่านทุกคน อันมีคุณโยมนาชากาแฟก็ทักทายเข้ามาในช่วงตี้สอง แม่ครูเปรมจิต อุปพันธ์ แม่นวลนิด ชวชาติ ได้ทักทายเข้ามา เอิ้นเอ่ยเข้ามา ต๋อนนี้เปิดสายหน้าไมค์เน่อ ญาติโยม ยื่นก๋ำลังอก ยกก๋ำลังใจ๋ เจริญพรกับคุณโยมธนวรรณ พูดงาม ฟังตึงสองผูกเน่อ อนุโมทนาขอบคุณตวยกั๋นนะโยมธนวรรณ พูดงาม ได้รับฟังไปแล้วก็หื้อมีจิตใจ๋ผ่องแผ้วยินดี ยิ้มเยาะๆ อยู่ตี้บ้านหั้นเน่อ นะ ได้ตัดผ้าตัดขัว เย็บผ้าเย็บขัว ก็รับฟังไปแล้วอันจื้นอกจื้นใจ๋ ก็เจริญพรทักทายเข้ามาในโอกาสนี้ ก็ขอยินดีกับญาติโยมตี้ทักทายเข้ามา ต๋อนนี้เปิดสายหน้าไมค์เน่อญาติโยมตังหลาย เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ช่วงเวลานี้ เป๋นช่วงเวลาตี้บรรดาญาติโยมก่ำลังเซาะหากับข้าวสำรับเนาะ ใก้จะ 5 โมงก็เซาะว่าหากิ๋นเนาะ อาจจะบ่ได้โทร หรือว่าฟังอยู่เดี๋ยวสักกำจะโทร ก็ก้อยโทรมาเน่อญาติโยมและต้านตังหลาย อาตมาภาพก็รับสายหน้าไมค์ของมูลศรัทธาญาติโยมสาธุชนพุทธบริษัทเราต้านตังหลายในโอกาสนี้ เจริญทองแม่ขันแก้ว หงรัก แม่แสงล่า แม่ฟังอยู่แน่เจ้า ดีอกดีใจ๋ดีเจ้า รับฟังเนาะ เรียบร้อยแล้ว สบายใจ๋ดีเจ้า ยินดี ยินดี ได้หยาดน้ำหมายตานตวยกั๋นเนาะ เจ้า เป๋นบุญกุศล แผ่กุศล ได้ฟังแล้วก็ฟังฮ่วมกั๋นนะ เป๋นบุญกุศลทุกๆ ผูกไปเนาะ อนุโมทนาขอบคุณยินดีเน่อ กับแม่ขันแก้ว หงรักตวย อนุโมทนาขอบคุณในสายแรกเน่อ ญาติโยมตังหลายท่านใดอยากจะโทรศัพท์เข้ามา เอิ้นเอ่ยอู้จ๋าเข้ามาในรายการก็เจริญพรได้ เจริญพรแม่ศรีธร บ้านป่าไผ่ จมฟอง เจ้า ฟังอยู่ เจ้า ฟังอยู่เนาะ แม่ศรีธรก็ฮับ 100 บาทเนาะ ทำบุญพระเปตรีในวันพูกเตี้ยงวันนะ อนุโมทนาขอบคุณเน่อ ยินดี ยินดีครับ ตาคือป้อสิงห์ ป้อสิงห์ เมตตานำเมืองไหมเจ้า ได้เลย ได้เลย เดี๋ยววันพูกจะโทรหาเน่อ เจ้า จะได้กล่าวจื้อหื้อถูกเนาะ อนุโมทนาขอบคุณยินดี เจ้า สาธุ สาธุ เจ้า อันนี้ก็เป๋นสายตี้สองของญาติโยมตี้โทรศัพท์เข้ามา ท่านใดว่างภารกิจในก๋านตี้ฮับฟังแล้ว เจริญพรญาติโยมสาธุชนพุทธบริษัทตังหลายได้โทรศัพท์เข้ามาได้เน่อ ตี้เบอร์โทรศัพท์ 096 262 ฮับฟังตางใด ก็อนุโมทนาขอบคุณกับหลวงพ่อพระครูสมุวิชวัฒน์ วรกิจโจ เปิ้นได้ทดแทนรายก๋านหื้อตะกี้นะ ต๋อนช่วงบ่ายโมงเถิงบ่าย 2 บ่ได้ฮับสายในเฟซบุ๊กนะ เปิ้นก็ติดก๋านติดงานของตางวัดนะ ก็บ่ได้ค้างสักกำ ก็เลยลิงก์สัญญาณไปตางคลื่น 104.50 FM นะ ญาติโยมวัดฝายหินตวย ก็อนุโมทนาขอบคุณ เป๋นคลื่นเผยแพร่พุทธศาสนา จ้วยเหลือจุนเจือกั๋นนะ ญาติโยมร่วมด้วยจ้วยกั๋น ก็เป๋นบุญเป๋นกุศลกับทุกคนทุกท่าน ในโอกาสกาละบัดนี้ ญาติโยมสาธุชนตังหลายเน่อ ท่านใดว่างจากกิจก๋ารงาน อู้จ๋าทักทายเข้ามากับพระอาจ๋ารย์แก่น สำนักวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ แหกำเลาะ ในโอกาสตี้ได้จัดรายก๋านนี้นะ ได้ทักทายเข้ามา เอื้อนเอ่ยเข้ามาตี้เบอร์โทรศัพท์ 096 262 9694 ยื่นก๋ำลังอก ยกก๋ำลังใจ๋ หื้อกับบรรดาญาติโยมสาธุชนพุทธบริษัทตังหลายในโอกาสนี้ เจริญพร แม่น้อย แม่คือ ดอยสะเก็ด นมัสการเจ้าพระอาจารย์ จ๋ำแม่ได้อยู่กา จ๋ำได้อยู่ตลอด ฮู้เสียง ฮู้หมดอะ แม่บ่ได้โทรจัน แม่บ่ได้โทรหาพระอาจารย์ ไปหาไหน ไปไหนหมด ไปหาตี้ไหน ไปไหน บ่ได้ไปไหน อยู่บ้านนะเจ้า แต่ฟังตลอดเจ้า บางครั้งอาตมาก็บ่ได้จัดหรอกเนาะ เจ้า เจ้าเป๋นนั้น บ่ได้ฮอมพระอาจารย์ บ่ได้ทำบุญให้พระอาจารย์ บ่เป๋นหยัง บ่เป๋นหยัง ยกมือสาธุการก็ได้บุญเช่นเดียวกัน เจ้า แม่ฟังตลอดนะเจ้า อนุโมทนา ขอบคุณแม่น้อยเน่อ เจ้า จากบ้านแม่คือ โทรมาเรื่อยๆ เน่อ กำนี้นะ เจ้า กราบนมัสการเจ้าพระอาจารย์ เจริญพร เจริญพร ขอขอบคุณกับแม่น้อย บ้านแม่คือ อำเภอดอยสะเก็ด ทักทายเข้ามาในสายตี้สาม ญาติโยมตังหลาย อยู่ตางใดหา ทักทายเข้ามาเน่อ เอื้อนเอ่ยอู้จ๋า ยื่นก๋ำลังอก ยกก๋ำลังใจ๋ให้กั๋นและกั๋น ตี้เบอร์โทรศัพท์ 096 262 9694 ฮับฟังอยู่ตางลำปาง ก็ได้ยินคลื่นเน่อ เพราะว่าคลื่นฝายหินนี่จะไปพดตี้ปู๊น ฮับฟังตางฝางก็ดี อาจจะลิงก์ไปเถิงปู๊น อย่างใดก็โทรศัพท์เข้ามาได้ ตางเจียงดาวก็ฮับฟังได้ ก็โทรศัพท์เข้ามาอู้จ๋าได้ทั้งสองคลื่น 096 262 9694 พบเจอพบปะกับพระอาจารย์แก่น ในโอกาสนี้ ในเบอร์โทรศัพท์ 096 262 9694 ตอนนี้มีสายเข้ามา เจริญพร ไหว้สาเจ้า แม่หยัง โยมศรีพันธ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ดเจ้า แม่ศรีพันธ์ จากป่าไม้แดง ดอยสะเก็ดเนาะ เจ้า วันนี้ฟังตึง 2 ชั่วโมงก่อวันนี้ ฟังอยู่ตั้งแต่เจ๊า ก่ำลังมาฮู้ว่าเป๋นพระอาจารย์แก่น แม่ว่า เออ พระอาจารย์ก่ำลังฟังกั๋น ก่ำลังมาได้ยิน อันกะ จื้อเปิ้น อ๋อ แม่ก็ฟังว่า เอ๊ะ ถ้ามันเมินนะ แม่บ่ได้ยินเสียงพระอาจารย์น่ะ อ๋อ อันกะ ก็อันจัดอยู่ตลอดอะ เตี้ยงวัน บ่าย 3 FM 104 ก็จัดตลอด แต่ว่าบางครั้งช่วงสัปดาห์ที่แล้วบ่ค่อยได้อยู่ เจ้า จ้า ก็เลย วันนี้ท่านวัดป่าเดื่อเปิ้นบ่ว่าง ก็เลยหื้อ 2 ชั่วโมงจ้า จ้า เจ้า อนุโมทนาขอบคุณกับแม่ศรีพันธ์เน่อ เจ้า เจริญพร เจริญพร เจ้า เจริญพรแม่นวล จากบ้านดอยสะเก็ด เจ้า ไหว้สาเจ้า ฮับฟังอยู่เนาะ เจ้า ฟังตั้งแต่เจ๊า อ๋อ อันกะ ขอบคุณ อนุโมทนาขอบคุณ ยินดีเน่อ เจ้า วันนี้ เจ้า ได้ฮับฟังตึงสองเรื่องเนาะ ม่วนอกม่วนใจ๋เนาะ เจ้า จ้า สาธุการเน่อแม่เน่อ แม่นวล จ้า ยินดี ยินดีเลยแม่เน่อ สาธุการ จ้า ขอขอบคุณกับแม่ศรีพันธ์ดอยสะเก็ด แล้วก็แม่นวลดอยสะเก็ด อันนี้สายดอยสะเก็ดเนาะ สามสี่สายเน่อญาติโยม เอ๊ะ สันทราย ก็มานึ่งสายสองสาย แม่ริมแม่แตง ไปตางใด หางดง ไปตางใด สันป่าตอง ไปตางใด ดอยหล่อ ญาติโยมตังหลาย ฮับฟัง อยู่ในเมืองได้ฟังก็โทรศัพท์เข้ามา บางครั้งเปิ้นก็บ่กล้าโทรเนาะ ญาติโยม ก็ทักมาตางไลน์ ทักทางมากล่องข้อความแสดงความคิดเห็นเป๋นส่วนมาก ก็ทักทายเข้ามา อาตมาภาพก็บ่ได้เตสน์คนเดียว ญาติโยมก็ฟังอยู่ตางบ้านตางจอง ก็ขออนุโมทนาขอบคุณเป๋นอย่างยิ่ง ในรายการธรรมะยาม 3 โมง แล้ว 4 โมง เป๋นรายการของท่านเจ้าพระครูปลัดนิพนธ์ ภูริวัฒโก เจ้าอาวาสวัดป่าเดื่อ เจ้าคณะตำบลขวามุง เลขานุการเจ้าคณะอำเภอสารภี เปิ้นติดภาระ ก็ได้ทดแทนรายการเปิ้นเนาะ ญาติโยมตังหลาย จะไปฟั่งตกใจ๋ว่า เอ๊ะ วันนี้ท่านเจ้าพระครูปลัดนิพนธ์ไปตางใด ท่านเจ้าอาวาสวัดป่าเดื่อไปตางใดนะ พอดีได้อู้กั๋นไว้ ว่าถ้าหากว่าบ่ว่างก็อาตมาภาพลวดไปทั้ง 2 ชั่วโมง วันพรุ่งนี้ถ้าหากเปิ้นว่าง เปิ้นคงจะได้เริ่มบ่าย 3 โมง เถิง 5 โมงเช่นเดียวกั๋น แลกเวลากั๋นนะ ญาติโยมและต้านตังหลาย ปี้ฮู้สองน้องฮู้นึ่ง จ้วยเหลือซึ่งกั๋นและกั๋นนะ ในคลื่นวิทยุนี้เป๋นคลื่นเผยแผ่ธรรมนะ คลื่น FM 104.50 เปิ้นก็ลิงก์หื้อนะ ญาติโยม ก็ขออนุโมทนาขอบคุณไปยังท่านพระครูสมุห์ วิชวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการคลื่นวิทยุ FM 104.50 วัดฝายหินเช่นเดียวกั๋น ท่านพ่อครูวรบ นามวงศ์พรหม ท่าน ผอ. คลื่น FM 96 ตี้หื้อโอกาสเวลานะ หื้อตึง 4 ชั่วโมงต่อสัปดาห์ เนื่องจากว่าทางวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย ก่ำลังหาทุนทรัพย์ในก๋านสร้างศาลา ก็ใจ๊โอกาสเวลาในก๋านขับเคลื่อนคลื่นวิทยุเผยแผ่ธรรมนี้ บอกบุญบอกกุศลกับมูลศรัทธาญาติโยมทุกคนทุกท่าน จะทำก็ทำ บ่ทำก็แล้วไป ถ้าทำแล้วก็จะสร้างเสริมบารมี เสริมบุญ เพิ่มบุญ เติมบุญ หื้อเฮามีความสุขก๋าย มีความสบายใจ๋ ปรารถนาสิ่งใด อันใดก็บ่ได้ขัดข้องนะญาติโยม เพราะว่าเรามีก๋านให้ เพราะเรามีก๋านให้ทาน เพราะเรามีก๋านรักษาศีล เพราะเราเป๋นชาวพุทธศาสนิกเมธีนะ ในโอกาสตี้เราต้านตังหลายร่วมบุญร่วมกุศลอันใดก็ต๋าม ในโอกาสนี้ก็วันพรุ่งนี้ก็ตั้งใจ๋ปบปะกั๋นเน่อ ติดต๋ามฮับฟังเวลาเตี้ยงวัน อาตมาภาพจะได้แสดงธรรมเรื่องบุพเปตพลีนะ ในโอกาสนี้อันมีเจ้าภาพแม่กิ่งแก้วจากบ้านก่อม่วง ตำบลอุโมงค์ อำเภอเมือง จังหวัดละปูน คนเฒ่าบ้านบวกก๊าง ร่วมทำบุญมา และแม่จันเพ็ญ คำโพธา พร้อมด้วยกับมูลศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย แม่สีทอน จมฟอง บ้านป่าไผ่ ก็จะเตสน์ธรรมบุพเปตพลี อันเป๋นธรรมเดือน 12 เป็ง ตานหาป้อแม่และญาติกา ผู้ล่วงลับดับขันธ์ไปแล้ว หื้อเขาเจ้าเขาเหล่านั้นได้ป๊นเสียยาก ได้ป๊นเสียตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุข ได้สู่สุคติสวงสวรรค์ จุดสูงสุดของพระพุทธศาสนา คือพระนิพพานอันเป๋นสิ่งตี้ดี หากว่าเราคิดดี พูดดี ทำดี บารมีก็จักบังเกิดกับตัวเอง เจริญพรแม่เพ็ญศรีจากอำเภอพร้าว ฮัลโหล ฮับฟังนะแม่เนาะ เจ้า ฮับฟังดี เสียงดี อนุโมทนาขอบคุณแม่เน่อ เจ้า จ้า สาธุการในสายตี้สี่เนาะ อนุโมทนาขอบคุณ เจ้า จ้า ขอขอบคุณกับแม่เพ็ญศรีจากอำเภอพร้าว ทักทายเข้ามาเสียงชัดเจน แล้วก็ฮับฟังธรรมะม่วนอกม่วนใจ๋ เป๋นแนวทางในก๋านประพฤติปฏิบัติ เป๋นสายตี้ห้าเนาะ ญาติโยมตังหลาย สายตี้หกเนาะ ในโอกาสนี้ได้ทักทายเข้ามาในสายตี้หก ญาติโยมและต้านตังหลาย ต๋อนนี้มีโอกาสเวลาอีกสัก 1 นาที ญาติโยมท่านใดจะโทรศัพท์เข้ามาเน่อ เบอร์โทรศัพท์ 0962629694 0962629694 เน่อ ญาติโยมตังหลาย หื้อได้ทักทายเข้ามาอู้จ๋าบุญกุศลอันก่อเกิดจากความดีความงาม ในโอกาสที่ได้รับฟังธรรมะแล้ว เป๋นข้อคิดคติเตือนใจ๋ สร้างกุศลบุญญาราศีอันเกิดหากจิตใจ๋ ในโอกาสตี้ท่านตังหลายได้เป๋นบุญกุศล ฮับฟังทุกๆ รายก๋าน รายก๋านนี้ อาตมาภาพพระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่นก็พยายามนำสาระธรรมมาพบปะกับบรรดาศรัทธาญาติโยม บ่หื้อได้เครียด บ่หื้อได้มีสิ่งใดกับอกกับใจ๋นะ ญาติโยมจะฮ่วมทำบุญ จะสร้างบุญ บ่ฮ่วมสร้างบุญก็แล้วแต่ กึ๊ดจะได้ตายจะถูก แล้วแต่ใผแต่มัน เมื่อเฮาได้ทำแล้ว เฮาก็จะได้ในตั๋วตนคือความอิ่มเอิบปีติยินดีนะ ดังนั้นก็ขอฝากกับบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย สุดท้ายนี้ อาตมาภาพก็ขออำนาจแห่งคุณพระศรีรัตนตรัย มีสักสายเนี่ย ญาติโยมตังหลายโทรศัพท์เข้ามา เจริญพร ครับ ทางเจ้าแม่แตงครับผม ป้อหยัง ป้อวุฒิครับผม ป้อวุฒิเนาะ แม่แตงครับผม ป้อวุฒิจากสันป่าซางแม่แตงเนาะ ครับผม อนุโมทนาขอบคุณเน่อ ก๋ำลังใจ๋นะพระอาจ๋ารย์เน่อ อนุโมทนายินดี ยินดีเน่อ ป้อวุฒิเน่อ ครับผม เจริญพร เจริญพร ขอบคุณกับสายป้อวุฒิจากแม่แตง ได้ทักทายเข้ามาในโอกาสสายตี้เจ็ดนะ ก็ขออนุโมทนาขอบคุณ ฮับฟังอยู่ ตั้งใจ๋ฟังแล้ว ก็โทรศัพท์เข้ามา เอิ้นเอ่ยอู้จ๋าเข้ามาในโอกาสบัดนี้ ก็ขออนุโมทนาเป๋นอย่างยิ่ง หื้อต้านตังหลายได้มีอายุ วรรณะ สุขะ พละ ธนสารสมบัติ คุณสารสมบัติทุกๆ ท่าน ทุกๆ คนด้วยเทอญ ขอเจริญพร สมาคมศิษย์เก่าเมธีวุฒิกร ขอเชิญร่วมงาน 77 ปี เมธีคืนถิ่น